병원에 코골이 때문에 오시는 분들 중에 상당수는 가족분들이 옆에서 너무 심하다, 무섭다, 가봐라 해서 보내주시는 분들도 많습니다. 혼자 지내시는 분들은 알 수가 없죠. 이제 알 수 있는 방법은 간접적으로 본인의 평상시 상태를 보고 추측을 할 수가 있는데요. 낮에 많이 피곤하고 머리가 멍하다, 밤에 소변이 마려워서 자꾸 화장실을 가고 깨게 된다라든지, 아침에 일어났을 때 목이 건조하고 칼칼하고 목이 잠긴다, 이렇다면 의심을 해볼 수가 있겠고요. 만약에 이런 코골이나 수면 무호흡이 좀 심하게 가지고 계신다면 뇌혈관, 심장질환 이런 것들의 발병률도 올라간다고 되어 있고, 그래서 이런 분들 같은 경우에는 병원에 오셔가지고 꼭 수면다운 검사를 받으시고 편하게 건강검진 받듯이 수면 건강을 진단한다는 느낌으로 한번 진료를 받아보시는 게 좋겠습니다.